첫눈 엄청 많이 쏘여 있어요. 큰 배제 오르게 됩니다. 날씨가 지금 청명해지니까요, 이렇게 또 아름다운 설산을 보여줍니다. 이 단풍나무는 항상 늦게 단풍이 불리는데 특별한 대우를 받고 있어요. 그리고 산불봉에서 내려와서 자연성으로 가는 길입니다. 하는 법, 빨개보, 천왕봉. 안녕하십니까. 오늘은 충남에 있는 국립공원 계룡산에 왔습니다. 갑자기 내린 폭설로 인해서 전 국토가 지금 눈에 쌓여있는데, 오늘 계룡산 국립공원에서 출발합니다. 계룡산 상가 지역을 지나서 이제 우측으로 올라가면은 천정골 탐방지원센터입니다. 남매타월에서 산불봉을 해서 관음봉으로 한 바퀴 돌 수 있고요. 직진해서 가면 동학사 산불봉으로 오를 수 있는 곳입니다. 우측으로 천정골 탐방지원센터로 먼저 출발하겠습니다. 잠시 탐방로를 보겠습니다. 천정 탐방지원센터 바로 앞에 있고요. 문골 상거리 큰 베개, 남매타, 산불봉, 자연생물 관음봉, 원성폭포, 세진인정, 계룡산 관리사무실까지 산행을 하겠습니다. 단풍산행이 엊그제 갔었는데 또 바로 이렇게 눈이 와가지고 폭설이 내려가지고 아주 또 겨울을 바로 계속 재촉하고 있네요. 지금 전국적으로 눈이 많이 왔습니다. 이것이 눈이 아니고 지금 바람이 부르니까 떨어지는 거예요. 이야, 이 바람이 막 휘청이 옵니다. 등산로 주변에 이렇게 눈이 많이 쌓여 있고요. 나뭇잎이 떨어지지 않은 단풍나무들이 이렇게 있지만 등산로는 지금 다 녹았습니다. 천정골 계곡입니다. 가을이 지나고 첫눈이 이렇게 내렸습니다. 문골 산거리에 왔습니다. 이제 우측으로 가면은 지석골 탐방 지원센터가 있고요. 직진해서 이제 남매타로 올라갑니다. 지금 1.9km 35분 소요됐습니다. 여기까지 지금 이렇게 많이 쌓였고요. 지금 기온이 올라가니까 막 녹습니다. 가을 첫눈 엄청 많이 쏘여 있어요. 올 가을은 늦가을이 시작돼가지고 단풍 본 지가 일주일도 안 되는데 이렇게 눈이 와가지고 백설이 돼서 하얗게 등산로를 만들어 놨어요. 첫 번째 쉼터입니다. 1.7km 올라왔고요. 40분 소요됐습니다. 그리고 바로 큰 배제 오르게 됩니다. 날씨가 지금 청명해지니까요, 이렇게 또 아름다운 설산을 보게 됩니다. 자, 크리스마스 추리가 됐습니다. 큰 배제 상거리에 왔습니다. 동학사 주차장에서 2.7km 우측으로 올라가면 장군봉으로 오를 수 있고요. 직진해서 가면 남매탑으로 오릅니다. 남매탑 자연성으로 계속 따라오르겠습니다. 지금 여기까지 52분 소요됐습니다. 이 단풍나무는 항상 늦게 단풍이 불이 드는데 아주 특별한 대우를 받고 있어요. 자, 많은 등산객들이 사진 촬영에 이 단풍나무를 넣고 촬영하게 되죠. 네, 왔습니다. 갑자기 날씨가 눈이 오고
오늘따라 날씨가 바람이 불고 또 다른 걸 보여주세요. 여기까지 2.7km 1시간 5분 소요됐습니다. 좌측에 이제 상어남 사찰 있고요. 직진해서 올라가면 됩니다. 남매 타서 여기 지금 금잔디꽃게 산거리까지 가파르게 올라가는 곳이에요. 여기가 좀 힘든 곳입니다. 금잔디꽃에서 올라오는 산거리입니다. 3.1km 올라왔고요. 1시간 15분 소요됐습니다. 산불봉 200m 올라가면 됩니다. 자연성능 우회도로입니다. 우회도로 않고 산불봉으로 올랐다 자연성능으로 이동하겠습니다. 발자국이 하나도 없네요. 산불봉 마지막 오르는 계단입니다. 지금 여기 발자국이 하나도 없고요. 지금 내가 올라온 발자국 없어요. 처음 제가 올 가을 지나서 관음봉에 제 발자국을 제일 먼저 당기는 것 같습니다. 눈이 많이 오긴 왔습니다. 푹 와야 돼요. 산불봉에 도착했습니다. 지금 3.3km 1시간 25분 소요됐습니다. 산불봉에 오니까 775m 계룡산. 저 앞에 계룡 저수지 연천봉, 문필봉, 관음봉, 쌀개봉, 천왕봉, 쌀개봉을 갈 수 없습니다. 여기 자연성으로 쭉 따라서 이동하겠습니다. 가파산 자연성으로 쭉 따라서 산불봉으로 이동합니다. 중간중간에 저렇게 설화가 많이 펴있는 곳도 있습니다. 그리고 나뭇가지에 살짝 지금 상구대가 붙었어요. 설화가 붙고 있습니다. 앞에는 아직도 노란 단풍나무가 단풍이 있는데 여기 이제 흠뻑 눈을 뒤집어 썼어요. 이렇게 설화가 핀 곳이 예쁘네요. 여기 이제 관음봉 1.3km 남은 자연성능 초입입니다. 산불봉에 내려와서 여기서부터 이제 이렇게 눈꽃을 볼 수 있어요. 여기는 설화가 예쁘게 붙어 있어요. 펴 있습니다. 자, 자연성능 계속 진행하면서 예쁜 모습을 보여드리겠습니다. 저 앞에 산불봉에서 내려와서 자연성능으로 가는 길입니다. 여기 소나무 항상 예뻐요. 멋있다. 관음봉에 이렇게 겨울이 오니까 또 다른 모습을 보여줍니다. 계속 능선을 오르락 내리락 1.3km 진행하면 됩니다. 지금 오니까 여기가 산구돼 가지고 설화가 많이 붙어 있어요. 계룡 저 앞에 칠갑산까지 보이네요. 계룡 저수지 빛이 나오니까 하얀 설화가 예쁘게 보여요. 계룡산 계곡입니다. 여기는 자연성능 관음봉 중간 지점입니다. 여기 이제 팔령에다 남았고 팔령에다 가면 됩니다. 관음봉. 이렇게 진행하다 보니까
발자국이 하나도 없어요. 오늘 내가 이 관음봉을 러스라고 하네요. 좀 지나갑니다. 자연성분에서 이 구간이 동학산 계곡이 제일 잘 보이는 곳이고요. 앞에 아무것도 걸리는 것이 없어요. 자연성이 위험하기는 위험합니다. 얘가 백천길 낙도라지 그 구간이 있습니다. 그리고 저 앞에 설계봉, 관음봉, 설계봉, 천왕봉. 여기 아직도 설화가 예쁘게 펴있네요. 동학산 계곡에서 오고 있습니다. 동학산 계곡 쭉 따라 내려가는 저 동학산 동학산 지금 자연산을 따라왔습니다. 지금 너무 있고요. 바로 관음봉 보기 전입니다. 이 소나무는 참 제가 부부석이라고 부르는데 참 바람과 지금 겨울을 어떻게 하는지 모르겠어요. 여기 이제 마지막 관음봉 올라가는 등산로 가파른 곳입니다. 여기는 관음봉 오르기 바로 직전입니다. 고드름 들었어요. 옆에 관음봉, 천왕봉 쪽, 쌀개봉 쪽은 지금 설화가 활짝 폈네요. 설화가 예쁘게 폈어요. 여기는 설화가 붙었는데 갑사계곡에는 노란 단풍이 지금 있네요. 완전히 대조적입니다. 바람이 부니까 막 떨어져. 상구대 아깝다. 관음봉에 왔습니다. 쭉 한번 돌아보고 지금 지나온 자연성입니다. 관음봉에 도착했습니다. 4.9km 2시간 30분 소요됐습니다. 관음봉에서 쭉 한번 돌아봅니다. 저 앞에 계룡저수, 연천봉, 계룡시, 갑니다. 여기는 지금 고개에는 설화가 많이 폈어요. 근데 지금 바람이 불고 하니까 많이 떨어졌습니다. 눈꽃이 많이 폈었습니다. 예쁘다. 나 혼자 러셀 발자국이 하나도 없네요. 여기 전망대입니다. 바로 내려와서 전망대. 여기 너덜지역. 지금 자연성등 쭉 지나갔습니다. 계속 지나갑니다. 여기 계단으로 한참 내려가야 됩니다. 이것도 재밌네요. 아무도 걸어오지 않은 길. 오늘 나홀로 자연성등 이렇게 타고서 동학산 계곡으로 내려가고 있습니다. 여긴 바로 우측에 너덜지역입니다. 너덜 구간 지그재길 쭉 한 바위길 내려왔습니다. 또 여기 잠시 또 테크길을 만들어 놓았습니다. 여기가 옛날에 위험하던 곳인데 이렇게 많이 잡아 놓으니까 해놔서 좀 덜 위험합니다.
여기 동학사 계곡 쭉 내려가고 있는데요. 관음봉에서 1km 내려온 지점이 은선폭포 상단입니다. 여기는 아직도 단풍이 붉게 물려서 아직 다 떨어지지 않았네요. 은선폭포 상단입니다. 은선폭포에 왔습니다. 은선폭포에 물이 많이 내려오네요. 겨울에 비가 많이 왔어요. 겨울비가. 그리고 눈이 왔기 때문에 이렇게 수량이 많아졌습니다. 여기는 은선폭포 주변입니다. 동학사 바로 앞편에 보면은 여기 단풍나무가 이렇게 군락지도 있는데 아직도 여기는 예쁘게 있네요. 여기는 대웅전입니다. 지금 계속 저서 내려갔고요. 우측에 이렇게 아직까지도 단풍이 남아있어요. 올해 지각단풍이라더니 지금도 아직까지 단풍이 이렇게 예쁘게 남아있네요. 예쁘네요. 마지막 단풍 같습니다. 계룡산 동학사 통제소입니다. 오늘 계룡산 산행을 모두 마치고 인사드립니다. 오늘 주차장에서 출발해서 편정골로 해서 남배타, 산볼봉, 자연성릉, 관음봉, 동학사, 계곡 동학사 지금 먼저 회귀했습니다. 오늘 총 산행거리 9km, 산행시간 4시간 소요됐습니다. 오늘도 끝까지 구독해 주셔서 감사합니다. 다음에도 아름다운 영상으로 여러분을 찾아뵙겠습니다. 고맙습니다.